Hey guys, అందరికీ నమస్కారం and welcome back to our channel. It's me, Sowmya. So I'm back with a new vlog. So వీడియోలోకి వెళ్ళే ముందు if you're watching me for the first time, this is Sowmya and subscribe to our channel. So పక్కనే ఉన్న బెల్ ఐకాన్ని ట్యాప్ చేయండి. నేను ఎప్పుడు వీడియోస్ అప్లోడ్ చేసినా మీకు నోటిఫికేషన్ వస్తుంది. సో ఇంకా వీడియో అయితే ఆల్రెడీ స్టార్ట్ అయిపోయింది. సో ఏంటక్క ఇవాళ కనిపించట్లేదు అనుకున్నారా? సో ఫస్ట్ నేనైతే వాయిస్ ఓవర్ ఇచ్చేస్తున్నాను. సో మధ్యలో మిమ్మల్ని కలిసి మాట్లాడతానమాట. సో ఈ లోపు అయితే మార్నింగ్ ఏం చేస్తున్నానని చూస్తున్నారా? సో సమ్మర్ వచ్చిందంటే అందరికీ గుర్తొచ్చేది మ్యాంగోస్, ఆవకాయ అండ్ ఇంకా మనకి కొన్ని రెసిపీస్ ఉంటాయి లైక్ ఒడియాలు అండ్ ఉప్పుడు మిరపకాయలు ఇలాగ డిఫరెంట్ రెసిపీస్ ఉంటాయి. సో ఇవాళ అయితే నేను ఉప్పుడు మిరపకాయల కోసం ప్రిపేర్ చేయడం కోసం తెప్పించాను అనమాట. సో డీటెయిల్ వీడియో అయితే షూట్ చేశాను. ఆ వీడియో అనేది ఒక స్పెషల్ లైక్ ఏదైనా వ్లాగ్లో ఇంక్లూడ్ చేస్తాను. సో మార్నింగ్ అయితే ఇలాగ అన్నీ క్లీన్ చేసేసాను అనమాట. సో క్లీన్ చేసి పక్కన చేసుకున్నాను. సో నెక్స్ట్ ప్రాసెస్లో అవి ఉంటాయి కదా అవన్నీ చేయడానికి. సో అండ్ ఇక్కడైతే ఒక చిన్న అన్బాక్సింగ్ అయితే చేస్తున్నాను. సో ఏంటి అన్బాక్సింగ్ అనుకుంటున్నారా? సో ఐ గెస్ మీ అందరికీ షేప్ చూసి అర్థం ఏంటుంది, అంబ్రెల్లా అనమాట. సో ఎందుకంటే ఆఫ్టర్నూన్స్ కృష్ణాన్ని తీసుకురావడానికి వెళ్తాను కదా, సో బాగా ఎండగా ఉంటుంది. సో బ్లాక్ కలర్ది వాడుతున్నప్పుడు ఎక్కువ హీట్ అనేది అబ్జర్వ్ చేస్తుంది కాబట్టి సో వైట్ది ఒకటి ఆర్డర్ చేసుకున్నాము. సో ఓకే ఫైన్, లైట్ వెయిట్గా ఉంది, చాలా బాగుంది. సో దానికంటే ఒక చిన్న బ్యాగ్ లాగా కూడా ఇచ్చారు. కావాలంటే లింక్ డిస్క్రిప్షన్లో ప్రొవైడ్ చేస్తాను, చెక్ చేసుకోండి. సో నాకు ఇంకొకటి నచ్చింది ఏంటంటే ఇది సింపుల్గా హ్యాండ్ బ్యాగ్లో అయితే సరిపోతుంది. సో ఈజీగా ఒక కార్నర్లో పెట్టేసుకోవచ్చు. సో మనం బయటకు వెళ్ళినప్పుడు చక్క యూస్ చేసుకోవచ్చు అనమాట. సో వైట్ కలర్ చాలా బాగుంది అండ్ లైట్ వెయిట్ అనమాట. సో అదంతా అయిపోయిన తర్వాత ఇంకా వెజ్జీస్, సో 1 వీక్కి సరిపడిన వెజ్జీస్ అన్నీ కూడా తెప్పించుకున్నాను డాడీ దగ్గర. సో ఇంకైతే ఇవి ఆర్గానిక్ లీఫీ వెజిటేబుల్స్ నేను చెప్పాను కదా, సో అవన్నమాట. సో పాలకూర, తోటకూరలో 2 రకాలు ఇలాగ డిఫరెంట్గా తెచ్చారు. సో అన్నీ కూడా ఇప్పుడు స్టోరేజింగ్ పర్పస్కి అన్నీ కూడా నీట్గా క్లీన్ చేసేసి అన్నీ సర్దుకోవాలి. అండ్ ఆకుకూరని ఎలా స్టోర్ చేసుకుంటానంటే మొత్తం కూడా ఒలిచేసి సో అమ్మమ్మ అంతా ఒలిచేస్తారనమాట. అంటే న్యూస్ పేపర్లో ర్యాప్ చేసేసి కవర్లో పెట్టేసి ఫ్రిడ్జ్లో స్టోర్ చేసుకున్నాం అనుకోండి, 1 వీక్ వరకు అసలు పాడవు అనమాట. సో చక్కగా ఉంటాయి. సో ఇక్కడ ఏంటంటే చూసారు కదా ఎంతెంత పెద్ద ఆకులు ఉన్నాయి తోటకూరకు కూడా. సో ఆర్గానిక్ వెజిటేబుల్స్ అనేవి చాలా త్వరగా ఉడికిపోతున్నాయి ఫస్ట్ ఇది చెప్పాలంటే. సో మంచిది కూడా హెల్త్కి. సో నెక్స్ట్ అయితే మనము ఇక్కడ నేను మీకు ఒక సింపుల్ రెసిపీ అయితే షేర్ చేయబోతున్నాను. సో యాక్చువల్లీ ఇది సండేస్ షూట్ చేశానమాట. సో సండే వ్లాగ్ కొంచెం లాంగ్ ఉండింది కదా, సో అందుకని చెప్పి సో నెక్స్ట్ వ్లాగ్లో ఇంక్లూడ్ చేద్దామని చెప్పి ఈ వ్లాగ్లో షేర్ చేస్తున్నాను. సో ఇక్కడైతే నేను ఎమ్మీ చికెన్ పిక్కల్ని షేర్ చేయబోతున్నాను. సో చాలా టేస్టీగా ఉంటుంది అండ్ వెరీ సింపుల్ టు మేక్. అండ్ ఒకసారి చేసుకున్నారనుకోండి 15 days వరకు పాడవదు. సో ఫర్ నాన్ వెజ్ లవర్స్ అని చెప్పచ్చు. సో నాన్ వెజ్ ఇష్టపడే వాళ్ళు రోజుకి ముక్కలేంటి ముద్ద దిగదని అనే వాళ్ళు ఉంటారు. సో వాళ్ళకైతే ద బెస్ట్ రెసిపీ అని చెప్పచ్చు. సో ఫస్ట్ అయితే నేను క్లీన్ చేసేసుకున్నాను చికెన్ని. సో ఆయిల్ కొంచెం ఎక్కువ పడుతుంది. సో ఆయిల్లో వేసేసుకొని చక్కగా ఫ్రై చేసుకోవాలి. సో ఇట్ విల్ టేక్ అ లాట్ ఆఫ్ టైం అంటే ద క్వాంటిటీ ఆఫ్ చికెన్ని బట్టి మనకి టైం అనేది పెరుగుతుంది. సో బాగా ఉడికి అంటే గట్టిగా అయిపోవాలి, రెడ్గా వచ్చేస్తాయి పీసెస్. సో మీరు ఆయిల్లో వేసేసి మూత పెట్టేశారనుకోండి సో చక్కగా ఫ్రై అయిపోతుంది. మనం తిప్పుకుంటూ ఉండాలి అప్పుడప్పుడు మధ్యలో. సో ఒక సైడే కుక్ అయితే బాగుండదు కాబట్టి సో అన్ని సైడ్స్ కుక్ అయ్యేలాగా మీరైతే తిప్పుకోండి. ఫస్ట్ నాకు ఒక సైడ్ చూసారే ఎంత చక్కగా ఫ్రై అయిపోయిందో. సో ఇప్పుడు లైట్గా ఫ్రై అయిన తర్వాత సాల్ట్ పసుపు అయితే వేసుకోండి, మంచి కలర్ వస్తుంది మనకి. సో నేనైతే పసుపు యాడ్ చేసేసుకున్నాను. సో కావాలంటే మీరు సాల్ట్ కూడా యాడ్ చేసుకోండి, ఇప్పుడు లేదు అనుకుంటే లాస్ట్లో యాడ్ చేసుకోండి. సో ఇలాగా మనం పసుపు వేసుకున్న తర్వాత ఇంకా మనకి ఫ్రై అవ్వాలి, పీసెస్ రెడ్ కలర్లో రావాలని చెప్పాను కదా. సో ఇట్ విల్ టేక్ సమ్ టైమ్. సో మళ్ళీ మూత పెట్టేసి సో మధ్యలో వచ్చి చెక్ చేసుకోండి. నెక్స్ట్ చూసారు కదా ఎంత చక్కగా ఫ్రై అయిపోయాయో, రెడ్ కలర్లో ఉన్నాయి కదా. సో ఇప్పుడు మళ్ళీ ఆ పాన్లో ఆయిల్ ఉంటుంది. సో దాంట్లో మీరు ఏం చేస్తారంటే అల్లం వెల్లుల్లి పేస్ట్, ఫస్ట్ ఆఫ్ ఆల్ దీంట్లో గ్రేవీ పర్పస్కి అంతా కూడా మనకి అల్లం వెల్లుల్లి పేస్టే. సో మీరు అల్లం వెల్లుల్లి పేస్ట్ కొంచెం ఎక్కువ క్వాంటిటీ అయితే వేసుకోండి. సో వేసుకున్న తర్వాత చక్కగా అయితే మిక్స్ చేసుకోవాలి, ఎందుకంటే మనకి ఆ పచ్చి వాసన పోయే వరకు ఫ్రై చేసుకోవాలి. సో దీంట్లో మనం స్పైసెస్ అనేవి యాడ్ చేసుకుంటాం అనమాట. సో ఒక 2 minutes అలా వదిలేసేయండి, మాడిపోకుండా చక్కగా కలుపుకుంటూ ఉండండి అక్కడే ఉండి. సో దీంట్లో మనకి స్పైసెస్ వచ్చేసి అన్ని స్పైసెస్ యాడ్ చేసుకోవాలి, లైక్ కారం, పసుపు ఇలాగంతా అనమాట. సో ఇదైతే చక్కగా మనకి ఫ్రై అయిపోయింది. సో నెక్స్ట్ అయితే ఇప్పుడు దీంట్లో మనం ఇంకా స్పైసెస్ యాడ్ చేద్దాం. సో నేనైతే కారం యాడ్ చేస్తున్నాను. సో కారం అనేది కొంచెం ఎక్కువ పడుతుంది. సో ఎందుకంటే పికెల్ కదా, కొంచెం స్పైసీనెస్ ఉంటేనే బాగుంటుంది. సో నేను పెద్ద టేబుల్ స్పూన్స్ 2 కారం వేసాను అండ్ 1 స్పూన్ ధనియాల పొడి వేసాను
అండ్ నెక్స్ట్ అయితే మనకి ఇక్కడ గరం మసాలా, చికెన్ మసాలా అన్నీ యాడ్ చేసుకోండి అండ్ సాల్ట్ యాడ్ చేసుకోండి. పసుపు చికెన్లో వేసాం కాబట్టి దీంట్లో అక్కర్లేదు, మళ్ళీ పసుపు వాసన వచ్చినట్టు ఉంటుంది. సో దీంట్లో అయితే మనం సాల్ట్ అయితే అకార్డింగ్ టు యర్ టేస్ట్, కొంచెం సాల్ట్ కూడా వేసుకోండి, ఎక్కువ స్టోరేజ్ పర్పస్కి ఉండాలి కాబట్టి. సో ఇప్పుడైతే మీరు చక్కగా మిక్స్ చేసేసుకోండి. సో ఇదంతా కూడా మనకి ఫ్రై అవ్వాలి, అంటే పచ్చివాసన పోవాలి స్పైసెస్ అంతా. సో తర్వాత ఏం చేయాలంటే ఇదైతే మనకి బెస్ట్ రెసిపీ అని చెప్పొచ్చు. మనం ఎక్కడికైనా బయటకు వెళ్ళినప్పుడు వీ కెన్ ఎంజాయ్. హాస్టల్స్ ఇలా ఉంటారు కదా బయట రూమ్స్లో, వాళ్ళకైతే బాగా ఉపయోగపడుతుంది. ఇలాగ ఇంట్లో చేయించుకుని వెళ్ళారంటే మీరు హాయిగా ఎంజాయ్ చేయొచ్చు. సో ఐ థింక్ ఇప్పుడు ఇన్స్టా పేజెస్ చాలా ఉన్నాయి, వీటిని మనకి సప్లై చేస్తారు కావాలంటే. ఇప్పుడు ఏంటంటే ఇంకా చికెన్ పీసెస్ ఫ్రై చేసుకున్నాం కదా, అవన్నీ గ్రేవీలో వేసేసి చక్కగా కలుపుకోవాలి. సో ప్రతి పీస్కి గ్రేవీ పట్టేలాగా చక్కగా మిక్స్ చేసుకోవాలి. సో అలా మిక్స్ చేసిన తర్వాత మీరైతే గ్యాస్ అయితే ఆఫ్ చేసేసేయండి. నెక్స్ట్ మనం పోపు అనేది పెట్టుకోవాలి. సో చాలా ప్రాసెస్ అనుకుంటున్నారా, చాలా టేస్టీగా ఉంటుంది, ఒకసారి ట్రై చేయండి. ఆల్మోస్ట్ వాళ్ళందరూ తినే ఉంటారు చికెన్ పిక్కల్. సో నెక్స్ట్ అయితే పోపు పెట్టుకోవాలి. సో కొంచెం ఆయిల్ పెట్టుకున్న తర్వాత దీంట్లో పోపుకి వేసుకోవాల్సినవి మనం ఏమేమో చెప్తాను. సో ఫస్ట్ అయితే నేను ఎండుమిరపకాయలు వేసాను. సో నెక్స్ట్ అయితే మినప్పప్పు, తర్వాత ఏంటంటే దీంట్లో నేను ఆవాలు వేస్తాను అండ్ జీలకర్ర కూడా యాడ్ చేస్తాను. సో ఇట్స్ లైక్ ఆవకాయ, సో అలానే ఉంటుంది. సో దీంట్లో ఆవాలు వేసాను. సో నెక్స్ట్ ఏంటంటే నేను జీలకర్ర కూడా యాడ్ చేస్తాను కొద్దిగా. సో కొన్ని అన్ని స్పైసెస్ వేసిన తర్వాత బాగుంటుంది టేస్ట్ అనేది. సో మంచి స్మెల్ వస్తుంది చెప్పాలంటే. అండ్ దీంట్లో నేను కొత్తిమీర ఇంపార్టెంట్ థింగ్ అనమాట. సో కొత్తిమీరని చాప్ చేసి పెట్టుకోవాలి. సో ఆ కొత్తిమీరని అయితే నేను యాడ్ చేసేసాను. సో యాడ్ చేసిన తర్వాత మీరు ఒకసారి మంచిగా మిక్స్ చేసేసుకోండి. సో ఇదైతే ఒకసారి పోపు అంతా చక్కగా ఫ్రై అయిపోయింది అనుకున్నప్పుడు చికెన్ పిక్కల్లోకి వేసేసుకొని మిక్స్ చేసేసుకోవాలి. సో అంతే, చాలా ఫాస్ట్గా అయిపోతుంది ప్రాసెస్ అంతా కూడా. చూడ్డానికి లెందీగా అనిపించవచ్చు, బట్ ఇట్ విల్ టేక్ సమ్ టైమ్, బట్ ఇట్ ఈస్ వెరీ టేస్టీ. సో దట్స్ ఇట్ అనమాట. సో దీంట్లో మీరు పోపు అంతా వేసేసుకున్న తర్వాత నెక్స్ట్ దీంట్లోకి మనం లాస్ట్ అండ్ ద ఫైనల్ టచ్ నిమ్మకాయ. సో పులుపు యాడ్ చేసుకున్నాం అనుకోండి ఇంకా బాగుంటుంది. సో నేను హాఫ్ లెమన్ అయితే స్క్వీజ్ చేసేసుకుంటున్నాను. సో దట్స్ ఇట్ అనమాట. సో చాలా టేస్టీ అండ్ యమ్మీ చికెన్ పిక్కల్ ఈస్ రెడీ టు సర్వ్. సో ఇప్పుడైతే వెజ్జీస్ అన్నీ కూడా సర్దేశాను. సో లైక్ డాడీకి 1 వీక్ ఒకసారి, ఐ మీన్ లైక్ ఒక 3 డేస్కి అట్లాగా తెప్పించుకునేదాన్ని. సమ్మర్ కదా కొంచెం వాడిపోయినట్లు లేదు, ఇప్పుడున్న పరిస్థితుల ప్రకారం 1 వీక్కి తెమ్మన్నా అనమాట. సో 1 వీక్కి తెచ్చారు. అవన్నీ నీట్గా ఇంకా నైట్ అయితే అలా పెట్టేస్తాను, మార్నింగ్ లేచి ఇంకా అన్నీ నీట్గా చేసేసుకుని అన్ని సర్దేశాను. అండ్ నెక్స్ట్ అయితే ఒక రెసిపీ అయితే షూట్ చేస్తున్నాను. సో సమ్మర్ స్పెషల్స్ అన్నప్పుడు ఆవకాయ అండ్ చల్లమిరపకాయలు అంటే మా సైడు ఉప్పుడు మిరపకాయలు అంటారు. సో ఉప్పులో ఊరపెట్టి మజ్జిగలో ఇలా చేస్తారు కదా, ఆ రెసిపీ అయితే షూట్ చేస్తున్నాను. సో అది కూడా నేను పోస్ట్ చేస్తాను. సో ఇవాళ స్టార్ట్ చేశాను, లైక్ ఫుల్ రెసిపీ ఒకే వీడియోలో ఇంక్లూడ్ చేసేస్తాను. అండ్ నెక్స్ట్ అయితే ఇప్పుడు ఇంకా డ్రెస్సెస్ అన్నీ కూడా కొన్ని లూజ్గా అట్లా ఉన్నాయన్నమాట. నాకు ఫిట్టింగ్ కరెక్ట్గా ఉంటేనే కాన్ఫిడెంట్గా ఉంటుంది. లూజ్గా ఉంటే ఐ ఫీల్ లైక్ లెస్ కాన్ఫిడెంట్. అందుకని చెప్పి నాకు ఇంకా మమ్మీ దగ్గర అన్ని స్టిచ్ చేయించుకుంటాను. సో అన్నీ కూడా ఇప్పుడు లైక్ లాస్ట్ ఇయర్ కొన్ని టాప్స్ అయితే తనకి సెట్ కావట్లేదు అని చెప్పి నాకు ఇచ్చేసింది. సో అవి కూడా నేను తనవి కొంచెం ఆల్టరేషన్ చేయించుకోవాలి కాబట్టి అవి నెక్స్ట్ నావి కొత్త టాప్స్ అవన్నీ ఉన్నాయన్నమాట. అవన్నీ కూడా నేను ఆల్టరేషన్ చేసాను. ఇప్పుడు చేసింది మమ్మీ. మాకైతే లక్కీలీ మా మమ్మీ చేసి ఇచ్చేస్తుంది, బయటికి వెళ్ళి చేయించుకోవాల్సిన అవసరం లేదు. సో ఇప్పుడైతే అవన్నీ సర్దేసుకుని కొన్ని అయితే ఐరన్ పోయాయి. సో కొన్ని అయితే అంటే నేను మమ్మీకి ఇచ్చి అక్కడే పెట్టాను మిషన్ మీద. సో అవి అలానే ఉండి మమ్మీకి వాళ్ళు కుదిరింది స్టిచ్ చేయడానికి. సో అవేంటంటే కొన్ని మడతలు పోయాయి అనమాట. సో అవైతే ఐరన్ చేయిస్తాను. ఐరన్ బాగుండడం మాత్రం సర్దేసుకుంటాను. సో అది విషయం. ఇంకైతే వ్లాగ్ అయితే వాళ్ళు మార్నింగ్ నుంచి షూట్ చేస్తున్నాను. కుషిబాబు అయితే స్కూల్కి వెళ్ళిపోయాడు. సో ఆఫ్టర్నూన్ 12:30కి వస్తాడనమాట. అండ్ ఇంకొక రెసిపీ కూడా ట్రై చేయబోతున్నాను. సో అది కూడా నేను షేర్ చేస్తాను మీతో. అండ్ ఇవాళ వీడియో కూడా ఎడిట్ చేయాలి. అంటే ఇవాళ వచ్చేసి మండే కాదు ట్యూస్డే. సో ట్యూస్డే వ్లాగ్ కూడా ఐ మీన్ లైక్
ట్యూస్డే పోస్ట్ చేసే వీడియో, అంటే సండే వీడియో ఉంది, వ్లాగ్ షూట్ చేశాను. ఆ వ్లాగ్ని అయితే ఎడిట్ చేయాలి. సో అది ఎడిట్ చేసి ఇవాళ ఈవినింగ్ పోస్ట్ చేయాలన్నమాట. సో దట్స్ ఇట్. ఇంకైతే వ్లాగ్ కంటిన్యూ అవుతుంది, చూసేసేయండి. లైక్ ఒకరోజు నా టాప్స్ కలెక్షన్ అంతా ఒక వీడియో చేస్తాను. సో నేనైతే హ్యావింగ్ లాట్ ఆఫ్ మనకి కుర్తీస్ అనేవి ఆల్మోస్ట్ ఉంటాయి కదా, సో అవన్నీ కలిపి ఒకరోజు వీడియో అయితే చేద్దాము అనుకుంటున్నాను. సో చేయనా వద్దా నేను నాకైతే కామెంట్ సెక్షన్లో చేయండి. బ్లౌజెస్ కూడా చేయమన్నారు. సో నేను ఇక్కడ ఉన్నాను, నా బ్లౌజెస్ అన్నీ అక్కడ ఉన్నాయి కదా, మమ్మీ వాళ్ళ ఇంట్లో ఉన్నాను కదా ఇప్పుడు. సో అక్కడికి వెళ్తాను కదా ఏదైనా హాలిడేస్ అలా వచ్చినప్పుడు. సో అలాంటప్పుడు ఏంటంటే షూట్ చేస్తాను. సో కుర్తీస్ అయితే ఇక్కడే ఉన్నాయి ఆల్మోస్ట్ ఆల్. సో అవన్నీ కూడా చేయమంటే ఒక రోజు అయితే డీటెయిల్డ్ వీడియో అయితే చేస్తాను. సో ఎక్కడ తీసుకున్నాను ఏంటి అనేది ఆల్మోస్ట్ ఆల్ ట్రెండ్స్లోనే తీసుకుంటాను, అవన్నీ కూడా షూట్ చేస్తాను. ఇదైతే గుర్తుంది కదా, ఫ్లిప్కార్ట్లో తీసుకున్నాను. ఫస్ట్ ఇది లాక్డౌన్ అయిన తర్వాత మనకి రిలీజ్ లైక్ అన్ని సర్వీసెస్ ఓకే చేసినప్పుడు, అన్ని సర్వీసెస్ ఓకే చేశారు కదా, అప్పుడు తీసుకునేది అది. సో ఫ్లిప్కార్ట్లో లైక్ నేను ఒకటి పెడితే క్వాంటిటీ 2 వచ్చేసాయి. మేమైతే రిటర్న్ పెట్టినా కూడా ప్రోడక్ట్ అయితే వాళ్ళు తీసుకెళ్ళలేదు. ఇంకెందుకని చెప్పి నేను ఒకటి, లాస్ట్ ఒకటి ఇద్దరం వాడుకున్నాం అనమాట ఆ టాప్స్ని. సో 2 వచ్చేసాయి, ఇద్దరం యూస్ చేసుకున్నాం. డైలీ వ్లాగ్స్ షూట్ చేయాలనుకుంటాను, కానీ డైలీ వ్లాగ్స్ షూట్ చేయడానికి ఏముంటుంది, లైఫ్లో నార్మల్గానే గడుస్తూ ఉంటుంది. సో అలాంటివంతా నాకు ఎక్కువ రోజు బోర్ కొడుతుంది కదా అని కొన్ని వీడియోస్ ప్లాన్ చేస్తున్నాను. సో అవైతే ట్రై చేస్తాను తొందరలో పెట్టడానికి. సో ఐ హోప్ చూసారు కదా. సో నా డైలీ వ్లాగ్స్ అయితే ఇలాగా గడుస్తాయన్నమాట. సో డైలీ నేను అప్లోడ్ చేయడం నాకు నచ్చదు. సో ఎప్పుడైనా ఒకసారి చేస్తాను. సో మధ్యలో సమ్ ఇంట్రెస్టింగ్, ఫన్, ఛాలెంజింగ్ వీడియోస్, రెసిపీస్ ఇలా పెడుతుంటాను కాబట్టి. సో దట్స్ ఇట్ అనమాట ఇవాళకైతే ఇదే. సో ఐ హోప్ ఈ వ్లాగ్ మీ అందరికీ నచ్చింది అనుకుంటున్నాను. నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. అండ్ స్టే ట్యూన్ ఫర్ మోర్ ఇంట్రెస్టింగ్ వీడియోస్. దిస్ ఈజ్ సౌమ్య signing off. Catch you in the next interesting video. Bye bye.